সাধু, সাধু। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। বুদ্ধং বন্দামি, ধম্মং বন্দামি, সংঘং বন্দামি, অহং বন্দামি সব্বদা। দুতিয়ম্পি বুদ্ধং বন্দামি, ধম্মং বন্দামি, সংঘং বন্দামি, অহং বন্দামি সব্বদা। ততিয়ম্পি বুদ্ধং বন্দামি, ধম্মং বন্দামি, সংঘং বন্দামি, অহং বন্দামি সব্বদা। ওকাস বন্দামি ভন্তে সংঘং দ্বারত্তয়েন কতং সব্বং অপরাধং খমতু নো ভন্তে সংঘো। দুতিয়ম্পি বন্দামি ভন্তে সংঘং দ্বারত্তয়েন কতং সব্বং অপরাধং খমতু নো ভন্তে সংঘো। ততিয়ম্পি বন্দামি ভন্তে সংঘং দ্বারত্তয়েন কতং সব্বং অপরাধং খমতু নো ভন্তে সংঘো। ওকাস ময়ং ভন্তে তিসরণেন সহ অট্টঙ্গ সমুন্নগতং উপোসথসীলং ধম্মং যাচাম অনুগ্গহং কত্বা সীলং দেথ নো ভন্তে। দুতিয়ম্পি ময়ং ভন্তে তিসরণেন সহ অট্টঙ্গ সমুন্নগতং উপোসথসীলং ধম্মং যাচাম অনুগ্গহং কত্বা সীলং দেথ নো ভন্তে। ততিয়ম্পি ময়ং ভন্তে তিসরণেন সহ অট্টঙ্গ সমুন্নগতং উপোসথসীলং ধম্মং যাচাম অনুগ্গহং কত্বা সীলং দেথ নো ভন্তে। যমহং বদামি তং বদেথ। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। বুদ্ধং শরণং গচ্ছামি। ধম্মং শরণং গচ্ছামি। সংঘং শরণং গচ্ছামি। দুতিয়ম্পি বুদ্ধং শরণং গচ্ছামি। দুতিয়ম্পি ধম্মং শরণং গচ্ছামি। দুতিয়ম্পি সংঘং শরণং গচ্ছামি। ততিয়ম্পি বুদ্ধং শরণং গচ্ছামি। ততিয়ম্পি ধম্মং শরণং গচ্ছামি। ততিয়ম্পি সংঘং শরণং গচ্ছামি। তিসরণাগমনং সম্পুন্নং। পাণাতিপাতা বেরমণী সিক্খাপদং সমাদিয়ামি। অদিন্নাদানা বেরমণী সিক্খাপদং সমাদিয়ামি। অব্রহ্মচর্য বেরমণী সিক্খাপদং সমাদিয়ামি। মুসাবাদ বেরমণী সিক্খাপদং সমাদিয়ামি। সুরামেরয়মজ্যপমাদট্ঠানা বেরমণী সিক্খাপদং সমাদিয়ামি। বিকলভোজন বেরমণী সিক্খাপদং সমাদিয়ামি। নচ্চগীতং বাদিত্বা বিশাখদর্শনা মালাগন্ধ বিলেপন ধরণীমণ্ডন বিভূষণট্ঠানা বেরমণী সিক্খাপদং সমাদিয়ামি। উচ্চাসনা মহাসনা বেরমণী সিক্খাপদং সমাদিয়ামি। সাধু সাধু, ইমং তিসরণসহ অট্টঙ্গ উপোসথসীলং ধম্মং সাধুকং সুরক্ষিতং কত্বা অপ্পমাদেন সীলং সম্পাদেথা। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। যং দুন্নিমিত্তং অবমঙ্গলঞ্চ যো চামনাপো শকুনস্স সদ্ধো। যং দুন্নিমিত্তং অবমঙ্গলঞ্চ যো চামনাপো শকুনস্স সদ্ধো। দুস্বপ্পিনং অকন্তং dhammānubhāvena vināsamentu. Yaṃ dunnimittaṃ avamaṅgalañca, yo cāmanāpo sakuṇassa saddo, pāpaggaho dussupinaṃ akantaṃ, saṅghānubhāvena vināsamentu. Saccavajjena sotthi te hotu sabbadā, etena saccavajjena sabbadukkhā rogā bhayā antarāyā upaddavā vinassantu. Etena saccavajjena hotu te jayamaṅgalanti. Yassa mūle nisinno vā sabbālīvicayaṃ gatā, patto sabbaṃ mutaṃ sabbā vandetaṃ bodhipallavaṃ. Ime khette mahābodhi lokanāthena tathāgatā, ahampi te namassāmi bodhirājā namassati. Manasā appatittena dīpena tamadassinā, tilopadīpaṃ sambuddhaṃ pūjayāmi tamonujaṃ. Gandhasaṃbhārayuttena dhūpena sugandhinā, pūjāhi pūjanīyaṃ taṃ pūjābhājanamuttamaṃ. Vaṇṇagandhāguṇopetaṃ etaṃ kusamasaṅkhatiṃ, pūjayāmi munindassa sirīpādarasāruhi. Pūjemi buddhaṃ kusumena vinā, puññena mettena ca hotu mokkhaṃ. Pupphaṃ vidhāya piyappālikamme, kāyutthappāyāti vināsabhāvaṃ. Adhivassetu no bhante pānīyaṃ parikappitaṃ, anukampāmupādāya paṭiggaṇhantu muttamaṃ. Adhivassetu no bhante bhojanaṃ parikappitaṃ, anukampāmupādāya paṭiggaṇhantu muttamaṃ. Imāya buddhapūjāya kattāya suddhacetasā, ciraṃ tiṭṭhato saddhammo loke hotu sukhī sadā. Iminā puññakammena mā me bālasamāgamo, sataṃ samāgamo hotu yāva nibbānapattiyā. Idaṃ me puññaṃ āsavakkhayāvahaṃ hotu, nibbānassa paccayo hotu. Sādhu, sādhu, sādhu. Itipi nirodhasamāpattito uṭṭhahitvā nisinnassa viya bhagavato arahato sammāsambuddhassa imehi pubbehi imehi udakehi imehi thūpehi imehi dīpehi imehi āhārehi imehi nānāphalamūlehi imehi nānāpañcabhojehi imehi nānāupacārehi buddhaṃ pūjemi, dhammaṃ pūjemi, saṅghaṃ pūjemi. Idaṃ buddhapaccayaṃ, idāni paṇṇinapi sugandhaṃ, saṅghānapi susandhānaṃ, khippameva suppaṇṇaṃ duggandhānusandhānaṃ aniccataṃ pāhunissati. Evameva sabbe saṅkhārā aniccā, sabbe saṅkhārā dukkhā, sabbadhammā anattāti. Iminā puññānubhāvena āsavā Dhammassavanakarāya saṅghaṃ pūjemi. Handa imāya dhammānudhammapaṭipattiyā jāti jarā byādhi maraṇaṃ adhammaṃ parimuccisāmīti. Sādhu, sādhu, sādhu. Buddhaṃ vandāmi, dhammaṃ vandāmi, saṅghaṃ vandāmi, ahaṃ vandāmi sabbadā. Dutiyampi buddhaṃ vandāmi, dhammaṃ vandāmi, saṅghaṃ vandāmi, ahaṃ vandāmi sabbadā. Tatiyampi buddhaṃ vandāmi, dhammaṃ vandāmi, saṅghaṃ vandāmi, ahaṃ vandāmi sabbadā. Vandāmi bhante saṅghaṃ, dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu no bhante saṅgho. Dutiyampi vandāmi bhante saṅghaṃ, dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu no bhante saṅgho. Tatiyampi vandāmi bhante saṅghaṃ, dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu no bhante saṅgho. Sammā margapāsako asesa ñāṇadāyako, vadato vuḍḍhiṃ vadesi, tamahaṃ sirasā namāmi. Dutiyampi sammā margapāsako asesa ñāṇadāyako, vadato vuḍḍhiṃ vadesi, tamahaṃ sirasā namāmi. Tatiyampi sammā margapāsako asesa ñāṇadāyako, vadato vuḍḍhiṃ vadesi, tamahaṃ sirasā namāmi. Sādhu, sādhu, sādhu. এক্কই ঝড়ে বানে বেগ্গুনরে ঠান্ডা গরি দিয়ে কেন? গরম, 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 থাইত ন ফারি, ঝড়ে বানে বেগ্গুনরে ঠান্ডা গরি দিয়ে। দিয়ে তো দিয়ে, উপশতিক বেগ্গুনরে মনে হয় ঠান্ডা গরি দিয়ে। অতলে হমি গিয়ে গই। এই, তবে এক হতাগানরে যারা আইস্যে, তারারে আঁরা ধন্যবাদ দিলেও অয়, ন দিলেও অয়। কিল্লাই জানন না? ধন্যবাদ নিজে নিজে ফাই গিয়ে গই। হ্যাঁ, কারণ ধম্মো have রক্ষতি ধম্মচারিং। যারা ধর্ম আচরণ গরে, তারারে ধর্ম রক্ষা গরে বলে। ধম্মো সুচিন্নো সুখমাবহাতি। সুন্দর চিন্তা গরি যারা ধর্ম গরে, তারা সুখ পায় বলে হয়। সুখ আবহ সৃষ্টি হয়। এসানিশংসো ধম্মো সুচিন্নো। যারা সুচিন্তা গরিয়েনে ধর্ম গরে, তারা এইরূপ আনিশংস লাভ গরে। না দুর্গতিং গচ্ছন্তি ধম্মচারী। তারা কোনোদিন দুর্গতির মধ্যে ন যায় বলে হয়। হ্যাঁ, তে এহন অনারা হইত পারন, আঁরা বছর পঞ্চশীল রাখিলাম, অষ্টশীল বর্ষাবাসর মধ্যে রাখিলাম। অনেকেই সারা বছর অষ্টমী, উপাসত, অমাবস্যার মধ্যে রাখি। এত রাখনর পরেও ভান্তে দুঃখ ন যায়। কেন? দুঃখ ন যায়। এহন হতা অইল দে, আঁই রাক্কি বটে, রাক্কি দে ভালো, কিন্তু কেন্দিক্কে রাক্কি? প্রয়োজনে আঁই ফরান দিয়ুম দে, এরকম মনর মধ্যে উৎপন্ন অইয়ে না হনো সময়? আঁই অষ্টশীল রাক্কিয়ুম দে, প্রয়োজনে ফরান দিয়ুম। মনর মধ্যে উৎপন্ন অইয়ে না হনোদিন? ন অয়। অয় না? অব্বারে সাধু, সাধু। তইলে যদি অয়, নফুরমা সুখ ফাইবো, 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 ফাইবো। নফুরমা সুখ ফাইবো, ফাইবো, ফাইবো। নফুরমা যদি অধিষ্ঠান গরে, আঁর এই শক্তিতে আঁর পরিবার এক্কানা আরেক্কানা আগেত্তুন ভালো অউক, নফুরমার শক্তির দ্বারা অইত ফারিবো। কারণ কি, কিরম হইত ফারন না? কেউ যদি ফরান দইয়া অয়, ইতারা কোনোদিন পরাজয় নয় বলে। আঁরার এগ্গুয়া ঘটনা, শ্রীলঙ্কার ঘটনা। তারা প্রত্যেক দিন এগ্গুয়া ক্যাম্পর মধ্যে সোয়াইন তুলে, ফুল ফানি তুলে আর কি, দায়িত্ব তারার। তারা পরিবারে ইবারে পূজা গরে, বুদ্ধরে পূজা গরে। তে এহন হঠাৎ ঝড় ফইজ্জে, তারার যেড়ে যাইবো এই রাস্তার মধ্যে উগ্গুয়া ছোট ছড়া আছিল। তে এহন ঝড় ফইজ্জে আর ছড়ার ফানি ভরি এহন এমনভাবে স্রোত, ছড়ার স্রোত তো হইত ফারন। খালর স্রোত যতটুকু তার 10 গুণ ছড়ার স্রোত অইবো। ফরন মাত্র ছাট গরি যাইবো গই। ছড়া এক্কানা বড়। তই এহন এডে আইনে থমকি গিয়ে গই। কেন অইবো, কেন অইবো, কেন অইবো? হদ্দে আঁই প্রতিদিন সেবা গরির এই বুদ্ধরে। আজিয়া কি সেবা গরি ন ফাইজ্জুম দে না? হদ্দে, ফরান গেলে যগগই, আঁই যাইয়ুম দে যাইয়ুম, আঁর ফরান থাইক্কে ফার অইয়ুম। ফরান গেলে গই গিয়ে গই। তবু আঁই বুদ্ধরে সেবা গইজ্জুম, গইজ্জুম। আঁর যিউন দানীয় বস্তু আইন্যি, ফুল ফানি আইন্যি, ইউন তুইল্লুম দে তুইল্লুম। কারণ আঁই ন যাইলে বুদ্ধের ঘরগান অপরিষ্কার থাকিবো। বুদ্ধের ঘর পরিষ্কার গরন ফরিবো দে ফরিবো আঁত্তুন। কারণ বুদ্ধের ঘর আঁইই সারাদিন চকচক রাখি, পরিষ্কার রাখি, আর কেউ নাই। আঁত্তুন যন ফরিবো। এই ভাবনা গরি হদ্দে, আঁই যদি সত্যি সত্যি বুদ্ধরে ভালোবাসি, সত্যি সত্যি আঁই মনে প্রাণে অন্তরের অন্তঃস্থলত্তুন আঁই বুদ্ধের ঘর সেবা গরি থাকি, তইলে আর কিছু ন। এই স্রোত আঁরে লই যাইত ন ফারক। আঁর যদি কিঞ্চিৎ পরিমাণ বুদ্ধের প্রতি, বুদ্ধের ঘরর প্রতি অগৌরব গরি থাকে, এডেই আজি আঁর জীবন যগ্গই। হইনে নাইম্মে দে। নামেদ্দে দেখেদ্দে ফানি, ঠেঙর এক্কেনা গরি ঠেং ডুবে, আর বেশি ন ডুবে। অমা, ফারা দিতে দিতে ফার অই গিয়ে গই। এক্কেনা ন ডুবে, অথচ গভীর ইবা, ইবার নিজেত্তুন আরো বউত গভীর ছরা ইবা, আর স্রোত দে এমন স্রোত। ইবারে লই যাইত ন ফারে, বরঞ্চ ইবারে উড়ি লই গিয়ে দে। অইত ফারে না, ইবা কি কোনোদিন সম্ভব না? অনারার মনর মধ্যে ইউন উৎপন্ন অইত ফারে। কিয়া? যেহেতু নিজের কোনোদিন নিজের মধ্যে ইবা উৎপন্ন ন অয়। কিয়া উৎপন্ন ন অয়, কোনোদিন প্রশ্ন গইত্তো ন। হন ফরিবো দে, আঁত্তে এরকম মনঃশক্তি নাই দে ন অয় দে। মনঃশক্তি থাইলে অইতো। অনাথপিণ্ডিকর মাইয়া সুমনা। ইউন বউত বার হোয়া গিয়ে, ভাবনার মধ্যেও হোয়া যায়। শ্বশুর শাশুড়ি দুজনেই ধর্মদেশনা শুনতে যার কেমর মধ্যে। বউত্তুন ইচ্ছা উৎপন্ন, অনাথপিণ্ডিক মাইয়া নয়, ইবা সুমনা মনে আরেগ্গুয়া মাইয়া। বউত্তুন প্রচুর ইচ্ছা অইয়ে দে বুদ্ধের হাছে যাইবো, এক্কানা বুদ্ধের ধর্মদেশনা শুনিবো। এহন ইচ্ছাগান প্রকাশ গইজ্জে, হদে, বাবা, মা, আঁত্তুন ইচ্ছা অইয়ে এক্কানা বুদ্ধের ধর্মদেশনা শুনিবার লাই। তো শ্বশুর শাশুড়ি হদ্দে, বউ, তুঁই তো এহন পূর্ণগর্ভা, আঁরার সামনে উগ্গুয়া অতিথি আইবো, রাস্তা তো ভালা নয়। এই গাড়ি চলিলে, এই রাস্তার মধ্যে গাড়ি চলিলে, আঁর আইয়ে দে নাতিও হষ্ট ফাইবো, দুখ ফাইবো। তুঁই মানসিক শক্তিতে যাইবাগই বটে, কিন্তু এই ফেডর মধ্যে ছোড নাতিও হষ্ট ফাইবো। অতএব এহন ন যঅ, যখন তুঁই সুস্থ অইবা, এত্তে অবশ্যই তুঁই যাইবা। এহন উয়া শ্বশুর শাশুড়ি মা বাবারে কেনা গরি জোর গরি গরিত ফারে, শ্বশুর শাশুড়ি জোর গরিত ফারে না। এই যতক্ষণ পর্যন্ত গাড়ি দি গিয়ে শ্বশুর শাশুড়ি দেখা গিয়ে, ততক্ষণ পর্যন্ত চাই রইয়ে, আঁই যাই ন ফাইল্লাম দে না, আঁই যাই ন ফাইল্লাম দে না, আঁই যাই ন ফাইল্লাম দে না। একেবারে অদৃশ্য, অদৃশ্য, অদৃশ্য অই গিয়ে গই। মানে যাইতে যাইতে ইবা আর আঁজি গিয়ে গই। বউত দূরে গিয়ে গই দেরি আর চোখে দেখা ন যার। সেই সময় চোখ বন্ধ গরি চিন্তা গরেদ্দে কেন গইত্তাম। তখন মনে মনে চিন্তা গইজ্জে, বুদ্ধ হইয়ে দে, শ্রদ্ধাবান ব্যক্তির কাছে বুদ্ধ কোনোদিন দূরে নয়। আঁত্তে তো বুদ্ধের প্রতি প্রচুর শ্রদ্ধা উৎপন্ন অইয়ে। আঁই কি দূরে, কিল্লাই দূরে অইতাম? তই ঘরর বিল্ডিংঅত চালত উঠি, চালত উডি এডে সুন্দর গরি আসন সাজাইয়ে। আসন সাজাই সুন্দর গরি ফুল ফানি তুলি এনে বুদ্ধরে পূজা গরের। মনে প্রাণে বুদ্ধের হতা হর, ইতিপি সো ভগবা অরহং সম্মাসম্বুদ্ধো বিজ্জাচরণসম্পন্নো সুগতো লোকবিদূ। এন গরি গরি বুদ্ধরে মনে প্রাণে বুদ্ধরে, বুদ্ধের গুণগান স্মরণ গরের। এই স্মরণ গরি এমন অইয়ে দে মনে প্রাণে এহন ইবা এডে নাই। অর্থাৎ ইবা এহন শুধু বুদ্ধর অঙ্গে আছে দে, ইবার অঙ্গে নাই, ইবা এডে বইড়া নাই। শরীর আছে, মন নাই। মন হডে? মন বুদ্ধর এডে। একেবারে মনে প্রাণে বুদ্ধর এডে। এইভাবে একান্ত মনে গরনর কারণে শরীর হালকা অই গিয়ে গই। ভাবনা গরিলে, গরিয়েনে হনো সময় শরীর হালকা অইয়ে না? ও বা শিবুর মাথা ভাবনা গইজ্জে, হনো সময় অইয়ে না এরকম শরীর হালকা? জয়ার মাত্র অইয়ে না? শরীর হালকা অইয়ে না? হ্যাঁ? মনে অয় দে যেন মাটির মধ্যে বাজা নাই, বইড়া নাই, এরকম মনে অয় না হনো সময়? এন্দিকে ভাবনা গরিলে এরকম অয়। সোজা গরি যখন বই থাকিবো, তখন মনে অয় দে আঁই এডে বাজা নাই, শরীর এক্কান মাটির সঙ্গে বাজা নাই, এরকম মনে অয়। অনেক সময় মনে অয় দে শরীর নাই, এরকম মনে অয়, শরীর নাই মনে অয়। অনেক সময় মনে অয় দে নিয়াস টানি ফেলি দিবে, নিয়াস টানি ফেলি দিবে, নিয়াসও নাই, এরকম মনে অয়। অনেক সময় এরকম মনে অয়, যদি মনে প্রাণে ভাবনা গরি থাকে দে অয়। ইউন অনারা অনুভব গরিবেন। এখন সামনে ভাবনা গরিলে ইউন অনুভব গরিবেন দেরি, বুইজ্জন না? কিন্তু এনগরি বইলে অইতো ন, সোজা গরি বইয়ন ফরিবো। শরীর সোজা গরি বইয়ন, বিরাট উগ্গা লাভ, বিরাট উগ্গা লাভ। তো এইভাবে যখন মনে অয় ইবা হঁত্তে যে ইবা, কারণ ইবা বুদ্ধর সঙ্গে এখন সম্পর্ক, আর কিছুর সঙ্গে সম্পর্ক নাই। মাঝে মধ্যে আঁই সূত্রর মধ্যে হই, সূত্র গরিবার সত্ত্বে আঁই হই দে আপাতত মোবাইল টোবাইল বন্ধ গরি দন, বাইরের সঙ্গে সম্পর্ক ছিন্ন গরি দন, শুধু বুদ্ধর সঙ্গে সম্পর্ক থাকিবো দে, ধর্মর সঙ্গে সম্পর্ক থাকিবো, সংঘর সঙ্গে সম্পর্ক থাকিবো, আর কিচ্ছুর লই সম্পর্ক থাইকতো ন। তই হনো হনো মানুষ ইউন বিশ্বাস গরি তারা মোবাইল বন্ধ গরে। হনো হনো মানুষ বন্ধ ন গরে, হয় দে কিল্লাই গরন গরন ফরে দে, আঁরে তো লাগের দে কিল্লাই। তার মানে সে প্রথম অইলো দে ভান্তেরে বিশ্বাস ন গরে, ভান্তের হতার মূল্যায়ন ন গরে, এক। দ্বিতীয় অইলো দে বুদ্ধরে বিশ্বাস ন গরে, ধর্মরে বিশ্বাস ন গরে, সংঘরে বিশ্বাস ন গরে। চতুর্থ অইলো দে নিজেরে একান্তভাবে বুদ্ধ ধর্ম সংঘের সমীপে একেবারে নিজেরে ঢালি দিয়ুম, এই মানসিকতা তৈরি ন গরে। এই মানুষ কেনে ধর্ম লাভ গরিবো চাই? কলকাতার মধ্যে আঁরার মাসি মারা গিয়ে, যে মাসিরে চাইতো যাইয়েনে আঁরার শান্তিজ্যোতি ভান্তে অসুখ বেশি অইয়ে, মাসির আগে মারা গিয়ে। মাসি মারা গিয়ে দে আঁই কলকাতা। অবশ্য মরাত যাই ন ফারি, কারণ আঁই এত্তে ফথর মধ্যে আঁই বুদ্ধ গয়া যাইদ্দে। সাপ্তাহিক সংঘদানত আইস্যি, সংঘদানর আগে আইস্যি, আঁত্তু ঘরর মধ্যে সূত্রপাতত যন ফইজ্জে। তে ঘরর সূত্রপাতত গেলাম, এডে কেউ কেউ দেখি দে বেশিরভাগ মানুষ চেয়ারত বই স্বস্তি বোধ গরে। অসুখ নয়, বিসুখ নয়, অসুখ বিসুখ অইবো আলাদা হতা। চেয়ারত বইতে স্বস্তি বোধ গরে। আঁরার পরম শ্রদ্ধেয় ডক্টর জিনবোধি ভান্তেও আছিল এই দিনে। আঁরা কয়েকজন আছিল এডে, ভান্তে ডক্টর জিনবোধি ভান্তে আছিল। ভান্তে হদ্দে আঁরারে, তুঁই হদ্দে পঞ্চশীল দঅ। আঁই পঞ্চশীল দিবার আগে হদ্দে, যারা যারা অসুস্থ নয়, তারা নিচে নামি যাইত পারন। তো এগ্গুয়া হইনে উইট্টে দে হদ্দে, ভান্তে, আমরা সবাই অসুস্থ। তা হদ্দে, মানসিক যদি অসুস্থ হয়, আমার বলার কিছু নাই। বুদ্ধের প্রতি, ধর্মের প্রতি, সংঘের প্রতি যদি গৌরব না করেন, আমার বলার কিছু নাই। শারীরিক অসুস্থ সেটা আলাদা কথা, তবে কেউ কেউ আধা ঘন্টার জন্য বসতে পারবে না, এমন শারীরিক অসুস্থ মানুষ আছে, তবে মানসিক অসুস্থ হলে 1 মিনিটও বসতে পারবে না। এনগরি হইলাম, দেখি তো কয়েকজনে নামি বইস্যে, বেশিরভাগ ন বইয়ে। তা হদ্দে, যারা যারা মানসিক অসুস্থ, উপর থেকে উঠতে পারে না, তাদের উদ্দেশ্যে আমি পঞ্চশীল দেব না। যারা যারা মানসিক অসুস্থ নয়, শারীরিক অসুস্থ, তাদেরকে অবশ্যই পঞ্চশীল দেব। হ্যাঁ, তবে আমি চেয়ারে বসে আছি, চেয়ার নিচে থাকলে কাউকে দিতাম না, উপরে উঠা কাউকে দিতাম না। এনগরি হই সিলাই দিলাম। কারণ আঁরার মতন নয় এডে, ইতারা আরেক ধরনের, ইতারার কালচার আলাদা ইবা। তো হয় দে, অথলে মনর রঙ্গে, ধর্মর রঙ্গে যদি একান্তভাবে ইয়া নয়, স্পর্শ নয়, সংশ্লিষ্ট নয়, তাহলে মানসিক এভাবে তৈরি অইতো ন, মন এভাবে তৈরি অইতো ন। কারণ কায়, বাক্য, মন তিন্নুয়া একসঙ্গে অন ফরে, কায়গত অন ফরে, বাক্যগত অন ফরে, মনগত অন ফরে। এইভাবে অইলেই সম্ভব। ওই যে উপাসিকা সম্ভব অইয়ে দে না, আঁরি যাত্রা করে যাইলে যগ্গই। এবার ইয়া দেইক্কো না, অনারা বউত ভিডিও চাইয়ন। ফানির স্রোতে মানুষ ঠেলি লই যারগই দে। এদ্দুর মাত্র কোঁরত পর্যন্ত ফানি, মাইনষরে ঠেলি লই যারগই, গাড়ি ঠেলি লই যারগই। ফানির স্রোত, কেন্দিক্কা স্রোত এবার চিন্তা গরন। যেডে গাড়িরে ঠেলি লই যাইত পারে, এডে আর কি এডে? ফানির স্রোত তো আর কি দেইক্কোন, এডে হাল্লা খালত ফানির স্রোত হতিক্কান। এডে যেত্তে ঢল আইয়ে, আঁত্তে মনে হয় দে আঁই এত্তে ফার অইতে যাইয়ুম, হাল্লা খাল। কারণ এই ঢলত্তুনও বেশি ঢলর মধ্যে আঁরা আসুজ্জি। কিল্লা আসুজ্জি? খুশিতে নয়। খুশিতে অন হন ফরিবো, লাকড়ি ধরিবাল্লাই। বড় বড় গাছ আইয়ে তো, আঁরাতে এই সানা মানা ছোড ছোড ন ধরি, বড় বড় গাছ আইলে তারা ধরি দে। ধরি লইয়েনে নাইমতাম গই। একেবারে ওই ইন্দি গিয়া সত্তরঘাট নামিলে, নামিয়েরে ইন্দি গিয়া, ইন্দি আঁসুজ্জুম, আঁসুরি এনে গাছর মধ্যে দড়ি বাইন্দুম, বানিয়েরে আবার আঁসুরি এডে উইট্টুম দে। এত মানে এডে নয়, ফাইল্লে আরো সুজগে যাইবো গই। আঁরা হিসাব গরি নামতাম, কারণ ও যাতে ইয়ার মধ্যে ন যায়, কি? ফাঁকর মধ্যে ন যায়, হিসাব গরি নামতাম। এমনভাবে হিসাব গরি নামি দে, এবং ইত্তুন আঁসুর দি, ফেরত আঁসুর দি দে, যাতে ফাঁকর মধ্যে যাইনে ন ফরি, ফাঁকত্তুন বউত দূরে যাতে আঁরা উডিত ফারি। কারণ ফাঁকর মধ্যে উডি ন ফরিলে আর ন বাঁচিবো, নৌকা পর্যন্ত ডুবাই ফেলায়। নৌকা পর্যন্ত এনগরি, এনগরি লাম্বা গরি ঢুকে গই দে। তো এইরকম জাগার মধ্যেও ফরান যখন দিত পারে না, ফরান দিতাম ন করুয়া। যখন এইভাবে দিত পারে, ধর্মল্লা হদে দিত পারে, তারা লাভ গরিত পারে। ওই উপাসিকা ইবা ঘরর বউ একান্ত যখন ওই হরে, হার অঙ্গে, বুদ্ধের অঙ্গে, ধর্মের অঙ্গে, সংঘের অঙ্গে যখন একান্ত অইয়ে, শরীর হালকা অইয়ে, শরীর উড়ি গিয়ে হরে, উড়িরে একেবারে বুদ্ধের সামনে গিয়ে গই, বুদ্ধের সামনে বই রইয়ে। চন, বুদ্ধের সামনে বই রইয়ে। বুড়ো বুড়ি দুনুয়া যখন আইস্যে, গেইটর মধ্যে আইতেই দেখের দে কিরে ইবা। জামাই, বুড়ো হদ্দে, কিরে ইবা আঁরার বউর দিক্কে লাগের। তো বুড়ি হদ্দে, আঁরার বউ না শুধু এরকম খরখরা আছে দে, আর অন্য কেউত্তে নাই? হদ্দে না, আঁত্তে এরকম লাগে। কিছুক্ষণ যাইতে বুড়ি হদ্দে, ওই আঁত্তে নয় এরকম লাগের। এনগরি লাগের হইতে হইতে আপনার কাছে আই গিয়ে গই। তখন বুদ্ধ হদ্দে, উপাসক উপাসিকা, তোঁয়ারাত্তে আর সন্দেহ গরন ফইত্তো ন, ইবা তোঁয়ারার বউ। হে, আঁরার বউরে তো বুদ্ধ আঁরা রাখি আইস্যি। তই বুদ্ধ হদ্দে, যারা শ্রদ্ধাবান ব্যক্তি, তারা বুদ্ধত্তুন কোনোদিন দূরে ন, তারা বুদ্ধের কাছে থাকে, উড়িত পারে। তো এইরকম শ্রদ্ধা লাগিব। এই শ্রদ্ধান্বিত মানুষ কিয়মর মধ্যে ন আই থাইত্তো ন। কিয়মর মধ্যে আইয়ন ফরিবো দে, আইয়ন ফরিবো। ন আইলে ভালা ন লাগে, আইতে আইতে ন আইলে ভালা ন লাগে। হ্যাঁ, কেউ কেউরে আইতো হইলেও আইত ন ফারের, কেউ কেউরে মানা গরের ঘরত্তুন। হ্যাঁ, আঁরা সিমো হই, আমারে হদে এক্কানা মানা গরির, এখনো শরীর সুস্থ নয়, তবু হদে যাইগই। ন আই থাইত ন ফারে দে। তই আঁরা এইরকম আঁই যখন পেপার ফইত্তাম, একদিন পেপার ন ফইল্লে আঁত্তে মনে অয় দে যেন আইজকে কি দিন গিয়ে, কি দিন গিয়ে, মনে অয় দে। ইবা কি? ইবা অইলদে সংস্কার। ইবা কি? সংস্কার। ইবা কি সংস্কার? সংস্কার তো ভালা সংস্কার। কি সংস্কার? একদিন ন আইলে, কেমন ন আইলে থাইত ন ফারিবে, কি সংস্কার? কি সংস্কার উয়া? কুশল সংস্কার। ইবা কুশল সংস্কার। কিছু কিছু মানুষ আছে, সারা বছর কেমন মধ্যে ফারা ন দে। এমনকি কেউ কেউ বৈশাখী পূর্ণিমার মধ্যে ন আয়, অন্য সময় ন আইলে বৈশাখী পূর্ণিমা আইয়ে, প্রবারণাত আইয়ে। তো এমন মানুষ আছে দে, বৈশাখী পূর্ণিমা প্রবারণা তার কাছে হডে যাইয়ে হইত ন ফারে। মানুষ আছে। কিয়া? কি সংস্কারের কারণে আইত ন ফারের দে? অকুশল সংস্কারের কারণে আইত ন ফারের। অকুশল সংস্কারের কারণে আইত ন ফারে। কেমত আইবার অভ্যাস নাই। হনো খারাপ দে ন হইর, কিন্তু কেমত আইবার অভ্যাস নাই। বইনে এরকম দেশনা শুনিবার অভ্যাস নাই। বইনে দেশনা শুনিবার অভ্যাস নাই। হয়তো ভান্তে আর কি হইবো? আরা বছর যিউন হয় হইবো দেরি। হ্যাঁ, তো কিছু কিছু ক্ষেত্রে সামনাসামনি বইনে শুনিত পারলে যেরকম এক্কা মনর মধ্যে রেখাপাত গরে, দূরেত্তুন শুনলে মনর মধ্যে রেখাপাত গরি ন ফারে, এরকম অয়। অতাল্লাই প্রয়োজন আছে। তাহলে ভালো সংস্কার তৈরি গরনর প্রয়োজন আছে। সংস্কার যদি ন থাকে, ভালো সংস্কার যদি ন থাকে, জোর গরি গইত্তো হর দে। ভালো সংস্কার যদি ন থাকে, জোর গরি গইত্তো হর। খারাপ সংস্কার থাকিলে জোর গরি তুই সরি যাইতোগই হয় বুদ্ধ। হ্যাঁ, এই জোর গরি ভালো সংস্কার তৈরি গরন, খারাপ সংস্কারত্তুন সরি আইয়ন, ইবারে হয় দে সম্যক ব্যায়াম। ইবারে হয় দে সম্যক ব্যায়াম। আঁর মনে হয় প্রত্যেক দেশর মধ্যে সম্যক ব্যায়ামর হতা হইতে ফারো না? ও, হত বইত্যা সম্যক ব্যায়াম এবার চিন্তা গরন না। তইলে এই সম্যক ব্যায়াম মানে আর্য অষ্টাঙ্গিক মার্গর মধ্যে ফরে। আর্য অষ্টাঙ্গিক মার্গর মধ্যে ফইল্লে সম্যক ব্যায়াম যদি যথাযথ ফরে দে অয়, বাকি সাতটাও পূর্ণ অইবো। বাকি সাতটাও পূর্ণ অইবো। সাতটা কি অইবো? বাকি সাতটা কি কি? সম্যক দৃষ্টি, সম্যক সংকল্প, সম্যক বাক্য, সম্যক কর্ম, সম্যক জীবিকা, সম্যক স্থিতি, সম্যক সমাধি। বাকি সাতটান। ভুলি গিয়ন গই ন? এই দিনে কইলাম ভুলি গিয়ন গই ন? ও ফরালো, ইবা যদি ভুলি যাই গই, কেন অইবো? ভুলে নাই? মনে আছে? হ্যাঁ? ভুলে গেছে। খাই ফেলাই। হ্যাঁ, তই অতাল্লাই এইভাবে প্রচেষ্টা করলে আর্য অষ্টাঙ্গিক মার্গর মধ্যে ফরে। আর আর্য অষ্টাঙ্গিক মার্গর মধ্যে ফইল্লে ইবারে আর্য উপোসথ হয়। কি হয় তোমা? আর্য উপোসথ হয়। আর্য উপোসথ হয়। আঁরা বৃষ্টির মা প্রতিহার্য উপোসথ গরিবার লাই চেষ্টা গইজ্জি, ওই 15 দিন অইয়ে দে ন? অয় না, 15 দিন পুরা অইয়ে রে? এক মাস। সাধু, সাধু। হ্যাঁ, তো আর্য উপোসথ গরি ফেলাইয়ে, মানে ঋদ্ধিমান উপোসথ গরি ফেলাইয়ে। তো এরকম গরিত পারে, চাইলে এরকম গরিত পারে। শুধু মনর মধ্যে অধিষ্ঠান লাগিব। অধিষ্ঠান এমন উগ্গা শক্তি, দেওয়ালরে পর্যন্ত ভাঙি ফেলাইত পারে, এত শক্তি অধিষ্ঠান। ততালাই ভালো সংস্কার তৈরি গরন। মনে কিয়া ন হইতো, মাঝে মধ্যে অয়, বেগ্গুনে ভান্তেরে ভালোবাসিবার কথা আছে না? ভান্তে কি এব্বারে এত ভালা না? বেগ্গুনত কি ভান্তে ভালা অইবো হতা আছে না? ভান্তে ইবা মানুষ তো, এজো তো অরর লাভ ন গরি কেন। অতলে খারাপও থাকিত পারে। আঁর হতা অইলদে, ভান্তেরে ভালা ন লাগে বুলি আঁই কেমত যাইতাম ন, ইবা অইত পারে না। কেমত যাই বুদ্ধরে বন্দনা গইজ্জুম। ভান্তেরে ভালা ন লাগে, মরা ভান্তে বন্দনা গইত্তাম ন, ন গইজ্জুম, যঅ গই। বুদ্ধরে বন্দনা গরিন, যঅ গই নিয়া। ভান্তেরে বন্দনা গরন হতা আছে না? ন মাইত্তুম, ভান্তেল্লা হতাও ন হইয়ুম, বন্দনাও ন গইজ্জুম। যা, বুদ্ধরে বন্দনা গরি যঅ গই। ভান্তেরে ভালা ন লাগে, বুদ্ধরে বন্দনা গরি যঅ গই। আর বুদ্ধ তো হনিক্কা শত্রু নয়। কিয়া? বুদ্ধ যদি জীবিত থাইকতো, হতা হইতো, তইলে শত্রু অইতো। এহন তো হতা ন হয়, হতা হইয়া বুদ্ধ নাই। হতা ন হইয়া বুদ্ধ আছে। আইনে আব্রে সারাদিন যদি গাইলও দে, তই ন মাতি থাইবো। সারাদিন যদি প্রশংসা গরে, তবু ন মাতি বই থাইবো। ভান্তে না মাঝে মধ্যে, "ও বা, এডে কেঙর মধ্যে অনর কাজ চলের, তোঁয়ারে কিছু দঅ না?" ইউন হই। বুদ্ধ হয় না ইউন? কিচ্ছু ন হয়। ভান্তে দিলে প্রশংসা গরে, ন দিলে প্রশংসা ন গরে, মাঝে মধ্যে এক্কানা বদনামও গায়, নয় না? আর বুদ্ধ প্রশংসা ন গরে, বদনামও ন গায়। অতএব আইনে বুদ্ধরে বন্দনা গইত্তে অসুবিধা কি? গরো না, বুদ্ধরে বন্দনা গরো না। আইরে। ইউন হইতাম চাইদ্দি। সংস্কার অউক, ভালা সংস্কার অউক। হইত পারে, আঁরা ঘরর মধ্যে বন্দনা ন গরি না, হইত পারে। ঘরর বুদ্ধ, কেমর বুদ্ধ, দুই না? দুই নয়, এক। তবে মানসিকগত দুই অয়। কেমর মধ্যে আইনে যে চেতনা তৈরি অয়, ঘরর মধ্যে সেই চেতনা তৈরি নয়। কারণ বুদ্ধ রুমর পাশে জামাই বউরে গাইল দে, বউ জামাইরে গাইল দে। বুদ্ধ রুমর পাশে ফোয়ারে মা গাইল দে, ফোয়া আবার মারে বকা দে। বুদ্ধ রুমর পাশে। আঁই এত্তে সমান অবস্থায় হইতাম। কারণ এডে বড়ুয়া ঘরত তো প্রত্যেক ঘরর মধ্যে বুদ্ধ আছে, আঁরা ফাআরর মধ্যে নাই। আঁর বাবারে হইতো, "তোঁয়ারা ঘরর মুখে বুদ্ধ রুমত বুদ্ধ রাখিত ন ফারো না?" হইতো, "অ ফুত, কেনে রাইক্কুম?" এডে হইতে ন হইতে কিছু বাকি আছে না? ন গরিতে কিছু বাকি আছে না? বুদ্ধর সামনে ইউন হইতাম না, "ও বুদ্ধ, তুই চ। তুই তো গালি দিবাল্লাই মানা গরি, আঁরা গালি দিদ্দি ইয়া, তোঁয়ারে সাক্ষী রাখি। তুই তো প্রাণী হত্যা গইত্তে মানা গইজ্জি, এডে তো বউত প্রাণী হত্যা গরের।" ইন হইবেল্লে না। হয়তো উপযুক্ত যদি সম্মান দিত ন ফারে, ন রাখন ভালা। আঁরা ঘরর মধ্যে হয়তো এইরকম উপযুক্ত সম্মান দিত ফারি না, অতলে ন রাখিত দে হয় দে। আঁত্তে শ্রদ্ধা উৎপন্ন অই আঁই কেমত যাইনে বুদ্ধরে বন্দনা গইজ্জুম। শ্রদ্ধা উৎপন্ন অই কেমত যাইনে আঁই সোয়াইং দান গইজ্জুম, সোয়াইং দিয়ুম। আঁরা ঘরত সোয়াইং ন দিই আঁই হনো দিন। কারণ আঁরা ঘরত বুদ্ধ আলাদা, বুদ্ধ নাই। হে ছবি টবি আছে ইউন, এরে পূজা নয়। ওই কেমত যাইনে দিয়াম। আব্বে 2.5 বছর প্রত্যেক দিন সোয়াইং তুললি, একটি দিন বাকি নাই। প্রত্যেক দিন সোয়াইং তুললি, বিয়ানে দুঁরে, বিয়ানে দুঁরে, বিয়ানে দুঁরে, প্রত্যেক দিন সোয়াইং তুললি। তো হতা অইল দে, ঘরর বুদ্ধ, কেমর বুদ্ধ এক, তবে মনের বুদ্ধ দুই অয়। মনের বুদ্ধ পরিবর্তন অয়। যিয়র মধ্যে যাইনে মনর উগ্গা প্রশান্তি লাভ গরে, এর মধ্যে শক্তি সামর্থ্য থাকলে যন উচিত। আঁরা টিঁয়া ফইসা এক্কানা অইলে বুদ্ধ গয়া যেতাম চাইর। বুদ্ধ গয়া যাইনে যে চেতনাগান উৎপন্ন অয়, এডে কেমত জেতবনর আইনে এরকম চেতনা উৎপন্ন নয়। এন্দিক্কা নয় না? আলাদা উগ্গা চেতনা উৎপন্ন অয়। আঁই বুদ্ধ গয়া আইস্যি দে। এডে বুদ্ধ আছিল দে। মনে অয় দে যেন এই বুদ্ধ বই দে, ইবাই ওই বুদ্ধ ইবা মনে অয়। এরকম মনে অয়। ইবাই মনে অয় ওই গৌতম সিদ্ধার্থ গৌতম যিবা বই দে ইবাই মনে অয় এরকম। অতাল্লাই এই চেতনা আলাদা। লুসরাইং ফুল, লুসরাইং ফুল হইতে পুণ্য বেশি অয় না, আঁরে অনেকে হয়। সুগন্ধ নাই, কিছু নাই, পুণ্য বেশি অয় না? আঁই হইতে অয় তো। কেন্দিক্কা অয় হদে, এত সুন্দর সুন্দর দামি দামি ফুল তুলি লুসরাইং ফুল ইবা। আঁর পুণ্য বেশি অনর কারণ আছে। কিরকম কারণ? ইবা অইল দুর্লভ ফুল, সহজে ন ফুডে, যেত্তে তেত্তে ন ফায়। যেত্তে এত্তে ন ফাই। ভাদ মাসর শেষর দিকে অয় দে মনে হয়, মাইনষে তুয়াইতো যায় দে। এক্কানা এক্কানা বৃষ্টিও থাকে, এক্কানা এক্কানা শীতও শীতও থাকে, এরকম। শীতও থাকে, এক্কানা এক্কানা মাঝে মধ্যে এক্কানা বৃষ্টি অয়, এরকম। তে এরকম মধ্যে ফুডে, আর হন্নত ফুডে, খবর ফাইলে মানুষ জাক্কি জাক্কি যায়। যাইতো যাইয়েরে বিয়ানত্তুন ধরি খানা ন ফাই, সারাদিন খানা নাই। তুয়াই। এগ্গুয়া দুয়া ফাইলে মনে অয় দে যেন আঁই বউত কিছু ফাই। তো এই চেতনা কাজ গরে, চেতনা, চেতনা। নইলে এই ওই ফুলত্তুন উন্নত ফুল দে নয়। চেতনা কাজ গরে, মনর উগ্গুয়া চেতনা কাজ গরে। 12 বছরে একবার ফুট্টে দে এই ফুল ইবা আঁই তুলিত ফাইজ্জি বুদ্ধরে। মনর চেতনা আলাদা, শ্রদ্ধা উৎপন্ন অয়। অতল্লাই ওই চেতনাই ইবারে পরিবর্তন গরাই দে, আর কিছু নয়। অতল্লাই এক্কান এক্কান জাগা, বুদ্ধ এনে জাগা ন হয়, চাইরগুয়া জাগারে বুদ্ধ খুব পুণ্যবান জাগা বুলি হইয়ে। কুন্না কুন্না? হ্যাঁ? চাইরগুয়া মহাতীর্থ কুন্না কুন্না হইয়ে দে? বুদ্ধগয়া, সারনাথ, লুম্বিনী, কুশীনগর। কিল্লাই, কিল্লাই উয়া? বুদ্ধগয়া কিল্লাই? বুদ্ধত্ব লাভ গইজ্জে। সারনাথ কিল্লাই? ধর্মচক্র। তারপরে লুম্বিনী কিল্লাই? জন্মস্থান। আর কুশীনগর কিল্লাই? মহাপরিনির্বাণ। অতল্লাই। এনে ন হয়, মানুষ এডে গেলে এই ধরনের চেতনা তৈরি অয় দে অতল্লাই। নইলে জাগা কি এডে হত মানুষ এডে খাইত ন ফারে দে মানুষ ভরি গিয়ে এডে। হত্তে মানুষ আইবো ভিক্ষা গরিবো। ও টিঁয়া দঅ না, টিঁয়া দঅ না, টিঁয়া দঅ না, ভিক্ষা গরে দে। কিয়া এই জাগা হইয়ে দে? ওই চেতনা তৈরি অয় দে এরকম। অতল্লাই। তো ঠিক আছে, বেগ্গুনে এইভাবে চেতনা তৈরি গরিবার চেষ্টা গরিবেন। মনর মধ্যে উৎপন্ন নয়, না জোর গরি গরিবেন। ভালা কিছু জোর গরি গরিবেন। খারাপর মধ্যে চেতনা উৎপন্ন অইয়ে, তবু গইত্তাম ন দে গইত্তাম ন। বিচার, ধর্ম বিচার, এই ধর্ম বিচার গরিবেন। তইলে অবশ্যই, অবশ্যই এই জন্ম, মানব জন্ম, অনারা শ্রেষ্ঠত্ব লাভ গরিত ফারিবেন। বেগ্গুনের সুখ অউক, বেগ্গুনের মঙ্গল অউক, এ কামনা গরি। সাধু। ধরুন। Vuḍḍhicāro alaṅkatvā cumbetvā puppayaphuṭṭhakaṃ sikkhāpeti nānājibhaṃ pītupādaṃ namāmahaṃ. Dasamāse hare katvā khīraṃ payetvā vaḍḍhesi divarattiñca odesi mātupādaṃ namāmahaṃ. Sādhu, sādhu, sādhu. Anumodi mage bhante, kare no vandana, devi dādārtebhava, kariyo marjana, na jānete didhādāre, hatavāvayai, āsīrbāda karo no bhante, khamā sai mohodaya. Okāsa vandāmi sāmaṇero dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu no sāmaṇero. Dutiyampi vandāmi sāmaṇero dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu no sāmaṇero. Tatiyampi vandāmi sāmaṇero dvāra kataṃ sabbaṃ aparādhaṃ khamatu no samaṇero. সাধু, সাধু, সাধু। ইচ্ছিতং পতিতং তুহ্মং ক্ষিপ্রমেব সমিঝ্যতু। পূরেন্দোঃ চিত্তসংকল্পো চন্দো পন্নরসো যথা। ইচ্ছিতং পতিতং তুহ্মং সব্বমেব সমিঝ্যতু। পূরেন্দোঃ চিত্তসংকল্পো মণিজ্যোতিরসো যথা। অভিবাদনশীলস্স নিচ্যং বুদ্ধাপচায়িনো, চত্তারো ধম্মা বদ্ধন্তি আয়ু বণ্ণো সুখং বলং। আয়ুরারোগ্যসম্পত্তি সগ্গসম্পত্তিমেব চ, অতোপি নিব্বানসম্পত্তি ইমিনা তে সমিঝ্যতূতি। আঁরা এই সাত ঢালার মধ্যে 100 বস্তা সিমেন্ট আঁরা ত্রয়োদশ সংঘরাজ ভান্তে দান গরিবো হইয়্যে। বুইজ্জন না? তে ভান্তের নিরোগ ও দীর্ঘায়ু কামনা গরি বেগ্গুনে তিনবার সাধুবাদ দিনে পুণ্যদান গরন। সাধু, সাধু, সাধু। ফানি ঢালি পুণ্যদান গরন হন। ইদং নো ঞাতীনং হোতু, সুখিতা হন্তু ঞাতয়ো। ইদং নো ঞাতীনং হোতু, সুখিতা হন্তু ঞাতয়ো। ইদং নো ঞাতীনং হোতু, সুখিতা হন্তু ঞাতয়ো। উন্নমে উদকং বুদ্ধিং যথা নিন্নং পবত্ততি। এবমেব ইতো দিন্নং ঞাতীনং উপকপ্পতু। যথা বারিবহা পুরা পরিপুরেন্তি সাগরং। এবমেব ইতো দিন্নং ঞাতীনং উপকপ্পতু। এত্তাবতা চ অম্হেহি সম্ভতং পুঞ্ঞসম্পদং সব্বে দেবা সব্বে সত্তা সব্বে ভূতা অনুমোদন্তু সব্বসম্পত্তিসিদ্ধিয়া। আকাশট্ঠা চ ভুম্মট্ঠা দেবা নাগা মহিদ্ধিকা। পুঞ্ঞং তং অনুমোদিত্বা চিরং রক্ষন্তু বুদ্ধশাসনং। চিরং রক্ষন্তু বুদ্ধদেশনং। চিরং রক্ষন্তু মং পরং। ইমিনা পুঞ্ঞকম্মেন মা মে বালসমাগমো শতং সমাগমো হোতু য়াব নিব্বানপত্তিয়া। ইদং মে দানং ইদং মে শীলং ইদং মে পুঞ্ঞং আসবক্খয়াবহং হোতু নিব্বানস্স পচ্চয়ো হোতু। সব্বে সত্তা সুখিতা হন্তু সব্বদুক্খা পমুচ্চন্তু। ভবতু তিট্ঠতু। সাধু, সাধু, সাধু।